오늘 산책 정말 좋았어요. 수진 씨. 네, 민수 씨. 공원에 눈이 많이 와서 예뻤어요. 맞아요. 그런데 좀 추웠죠? 네, 손이 너무 시려웠어요. 네, 그래서 이렇게 벽난로 앞에 오니까 정말 따뜻하네요. 네, 불빛이 너무 아늑해요. 민수 씨는 뜨거운 차 마실래요? 네, 좋아요. 감사합니다. 수진 씨는 뭐 마시고 싶어요? 저는 코코아 마시고 싶어요. 코코아 맛있겠네요. 겨울에는 코코아가 최고예요. 맞아요. 민수 씨는 겨울이 좋아요. 저는 겨울이 좋아요. 눈이 오면 기분이 좋아져요. 수진 씨는요? 저도 겨울이 좋아요. 하지만 너무 추우면 조금 힘들어요. 저도 그래요. 그래서 이렇게 집 안에서 이야기하는 게 좋아요. 네, 벽난로 불도 보고 이야기하니까 더 따뜻해요. 수진 씨, 오늘 산책하면서 기분이 어땠어요? 저는 기분이 정말 좋았어요. 민수 씨랑 같이 걸어서 더 재미있었어요. 저도요. 수진 씨랑 이야기하니까 시간이 빨리 갔어요. 민수 씨는 산책하면서 뭐가 제일 인상적이었어요? 저는 눈사람 만든 아이들이 귀여웠어요. 수진 씨는요? 저는 강아지가 눈에서 노는 모습이 귀여웠어요. 아, 맞아요. 그 강아지 정말 귀여웠죠. 네, 주인 아저씨도 친절했어요. 오늘 산책하고 나서 이렇게 쉬니까 너무 좋아요. 네, 밖에서 추웠으니까 더 따뜻하게 느껴져요. 수진 씨, 오늘 저녁 뭐 먹을 거예요? 아직 생각 안 했어요. 민수 씨는요? 저도 아직이에요. 같이 간단하게 요리할까요? 좋아요. 뭐 만들까요? 김치볶음밥 어때요? 쉽고 맛있어요. 좋아요. 김치 볶음밥은 언제 먹어도 맛있어요. 그럼 나중에 같이 만들어요. 네, 좋아요. 오늘은 쉬는 날이라서 행복해요. 저도요. 수진 씨 덕분에 더 좋은 하루예요. 아니에요. 민수 씨랑 함께해서 저도 즐거워요. 겨울에 자주 산책하고 싶어요. 네, 다음 주말에도 같이 산책해요. 정말요. 너무 좋아요. 네, 약속해요. 수진 씨, 요즘 힘든 일 없어요? 조금 피곤했지만 오늘 산책하고 쉬니까 괜찮아졌어요. 다행이에요. 언제든 힘들면 말해요. 고마워요. 민수 씨. 민수 씨는 요즘 어때요? 저도 조금 바빴지만 오늘은 편해요. 오늘은 우리 둘 다 쉴 수 있어서 좋아요. 네, 이렇게 따뜻한 벽난로 앞에서요. 민수 씨, 어릴 때 겨울에 뭐 했어요? 저는 눈싸움 많이 했어요. 수진 씨는요? 저는 엄마랑 쿠키 만들었어요. 와, 쿠키 냄새 정말 좋았겠어요. 네, 집이 아주 달콤했어요. 오늘도 쿠키 구워볼까요? 좋아요. 나중에 같이 만들어요. 네, 오늘 정말 즐거운 하루예요. 저도요. 민수 씨와 이야기하니까 행복해요. 감사합니다. 수진 씨. 다음에도 또 이런 시간 보내요. 네, 꼭이요. 오늘 정말 고마워요. 저도 고마워요, 민수 씨. 이제 좀 쉬어요. 네, 수진 씨도 푹 쉬세요. 알겠어요. 좋은 밤 보내요.
수진 씨도 좋은 밤 보내요. 할머니, 안녕하세요. 오늘 비가 많이 와요. 괜찮으세요? 민수야, 와줘서 고마워. 날씨가 많이 춥구나. 네, 바깥이 정말 추워요. 할머니, 따뜻한 차 드릴게요. 그래, 고맙다. 차 냄새가 참 좋구나. 여기요, 조심해서 드세요. 너무 뜨거워요. 응, 알겠어. 민수야, 너는 감기 안 걸렸니? 아니요, 저는 괜찮아요. 할머니는 어디 아픈 데 없으세요? 나는 괜찮아. 무릎이 조금 시리지만 큰 문제는 없어. 무릎이 시려요? 담요 더 드릴까요? 그럼 담요 하나만 더 줘줄래? 네, 여기요. 무릎 잘 덮으세요. 고맙다, 민수야. 네가 와서 정말 든든해. 할머니와 이렇게 같이 있으니까 저도 좋아요. 오늘은 학교 안 갔니? 오늘은 토요일이에요. 학교 안 가요? 아, 그렇구나. 오늘 하루는 뭐 했니? 집에서 숙제하고 친구랑 조금 놀았어요. 비가 오는데 친구랑 밖에서 놀았니? 아니요, 집에서 게임했어요. 요즘은 집에서 많이 노는구나. 네, 밖에 비도 오고 추워서요. 비 오는 날에는 따뜻한 집이 최고지. 맞아요. 할머니, 참 맛있으세요? 응, 아주 맛있다. 민수는 안 마실 거니? 저도 한 잔 마실래요? 같이 마셔요. 그래, 같이 마시니까 더 맛있네. 할머니, 옛날에 비 올 때 뭐 하셨어요? 나는 비 오는 날엔 책을 읽거나 뜨개질을 했지. 할머니는 뜨개질 잘 하세요? 응, 옛날엔 많이 했어. 민수한테도 가르쳐 줄까? 네, 나중에 꼭 배워보고 싶어요. 좋아, 조만간 같이 해보자. 할머니, 오늘 저녁 뭐 드실 거예요? 오늘은 따뜻한 죽을 해 먹으려고 해. 제가 도와드릴까요? 네가 도와주면 정말 좋지. 할머니, 냉장고에 뭐가 있나요? 계란이랑 야채 조금 있어. 네, 그럼 계란죽 만들면 되겠네요. 그래, 방법도 아주 쉽단다. 할머니가 알려주시면 제가 해볼게요. 정말 민수 많이 컸구나. 할머니 덕분이에요. 민수는 참 착해. 할머니, 혹시 필요한 물건 있으세요? 비누가 조금밖에 안 남았어. 내일 마트 가서 사다 드릴게요. 고맙다, 민수야. 항상 챙겨줘서. 할머니가 저를 키워주셨잖아요. 그래도 네가 이렇게 와주니 정말 좋아. 저도 할머니랑 얘기하면 이제 마음이 따뜻해요. 민수야, 차가 이제 식었으니 새로 들까? 네, 제가 데워 올게요. 고맙다. 불 앞에 있으니까 몸이 따뜻해진다. 저도 난로 옆에 앉으니까 좋아요. 밖에 빗소리 들리니 참 좋네. 네, 차분하고 아늑해요. 민수야, 오늘 와줘서 정말 고마워. 저도 즐거웠어요, 할머니. 또 올게요. 그래, 조심히 가. 감기 조심하고. 네, 할머니도 건강하세요. 사랑해요. 나도 사랑한다, 민수야. 안녕하세요. 밖에 많이 추웠죠? 네, 정말 추워요. 손이 너무 시려요. 여기 앉으세요. 난로 앞이 따뜻해요. 감사합니다. 정말 좋네요.
오늘 택배 일은 어땠어요? 오늘은 상자가 많았어요. 눈도 많이 와서 힘들었어요. 눈길에 미끄럽지 않았어요? 조금 미끄러웠어요. 조심해서 걸었어요. 그래도 다치지 않아서 다행이에요. 네, 정말 감사해요. 여기 분위기가 참 좋아요. 크리스마스 장식도 했어요. 예쁘죠? 네, 아주 예뻐요. 트리도 반짝여요. 아이들이랑 같이 장식했어요. 아이들이 좋아했겠네요. 네, 선물 기다리면서 신나해요. 오늘도 선물 상자가 많았어요. 힘들었겠어요. 그런데 항상 웃으세요. 손님들이 친절해서 기분이 좋아요. 따뜻한 차 드릴까요? 네, 좋아요. 감사합니다. 여기 있어요. 천천히 드세요. 정말 따뜻하네요. 몸이 녹아요. 저도 이런 날은 따뜻한 차가 좋아요. 오늘 몇 집이나 다니셨어요? 저는 집에 있었어요. 정수 씨는요? 오늘 20집 정도 갔어요. 와, 정말 많네요. 네, 겨울에는 더 바빠요. 눈이 오니까 더 힘들겠어요. 맞아요. 길도 미끄럽고 손도 아파요. 장갑은 끼고 다니세요? 네, 두꺼운 장갑을 끼고 있어요. 그래도 많이 시렵죠? 네, 조금 시려요. 그래도 괜찮아요. 집에 가면 푹 쉬세요. 네, 오늘은 일찍 쉴 거예요. 가족도 기다리시겠네요. 네, 아이들이 아빠 언제 오냐고 물어요. 아이들이 귀엽겠어요. 네, 요즘 눈사람 만들자고 해요. 오늘도 만들었어요? 아니요, 오늘은 시간이 없었어요. 내일은 같이 놀아주세요. 네, 내일은 쉬는 날이에요. 정말요? 잘 쉬셔야 해요. 덕분에 힘이 나요. 감사합니다. 천만에요. 항상 수고 많으세요. 이렇게 따뜻하게 맞아주셔서 고마워요. 저도 감사해요. 덕분에 택배 잘 받아요. 앞으로도 열심히 할게요. 네, 항상 건강하세요. 지훈 씨도 건강하세요. 오늘도 고생 많으셨어요. 감사합니다. 이제 다시 나가봐야 해요. 조심히 가세요. 다음에 또 오세요. 네, 또 인사드릴게요. 안녕히 계세요. 안녕히 가세요. 안녕하세요. 추워서 여기로 오셨나요? 네, 너무 추워요. 이 벽난로 정말 따뜻하네요. 네, 겨울에는 벽난로가 정말 좋아요. 처음 보세요. 네, 한국에서는 처음 보는 것 같아요. 어떻게 사용하는 거예요? 벽난로 안에 나무를 넣고 불을 붙여요. 그러면 방이 따뜻해져요. 아, 그래서 이렇게 따뜻하군요. 나무는 어디서 구해요? 근처 마트나 산에서 직접 주울 수도 있어요. 불은 위험하지 않아요? 조심하면 괜찮아요. 항상 어른이 옆에 있어야 해요. 내가 알겠어요. 불이 꺼지면 어떻게 해요? 나무를 더 넣으면 다시 불이 켜져요. 그리고 불이 너무 세면 조절할 수도 있어요.
조절도 할 수 있군요. 연기는 어디로 가요? 벽난로 위에 굴뚝이 있어요. 연기는 굴뚝으로 나가요. 그래서 방 안에는 연기가 없군요. 신기해요. 맞아요. 그래서 아늑하고 따뜻해요. 다른 나라에도 벽난로가 있어요. 네, 유럽이나 미국에도 많아요. 사라 씨 나라는 어때요? 제 나라도 있지만 저는 잘 사용해 본 적 없어요. 그렇군요. 한국에서는 시골집이나 펜션에 많아요. 벽난로 옆에서 먹는 음식도 있나요? 네, 고구마나 감자를 구워 먹어요. 정말 맛있어요. 와, 고구마 좋아해요. 같이 구워볼 수 있어요? 물론이죠. 이따 고구마 가져올게요. 감사합니다. 벽난로 앞에 오래 있어도 괜찮아요? 네, 하지만 너무 가까이 가면 덥고 위험해요. 네, 조심할게요. 가족들도 같이 둘러앉아요. 네, 가족이나 친구들이랑 이야기하면서 앉아요. 분위기가 정말 좋아요. 집에 벽난로 있으면 행복할 것 같아요. 맞아요. 저도 벽난로가 있는 집에서 자주 놀아요. 불이 다 꺼지면 어떻게 해요? 마지막에 물을 조금 뿌려서 꺼요. 그리고 재를 치워요. 네, 불조심이 정말 중요하네요. 맞아요. 항상 조심해야 해요. 벽난로 청소는 어려워요. 조금 힘들지만 자주 하면 괜찮아요. 벽난로 앞에서 책도 읽어요. 네, 책도 읽고 음악도 들어요. 사라 씨는 뭐 하고 싶어요? 저는 편하게 앉아서 차 마시고 싶어요. 좋은 생각이에요. 따뜻한 차 준비할까요? 네, 정말 고마워요. 천만에요. 오늘 여기서 따뜻하게 지내요. 네, 정말 기뻐요. 민지 씨랑 이야기해서 좋아요. 저도요, 사라 씨와 이야기하니 즐거워요. 다음에 또 벽난로 앞에서 만나요. 네, 약속해요. 좋은 여행 되세요. 감사합니다. 민지 씨도 좋은 하루 보내세요. 고마워요. 따뜻하게 지내요. 네, 안녕히 계세요. 안녕히 가세요. 안녕. 수민아, 왜 이렇게 늦게 왔어? 무슨 일 있어? 안녕. 지현아, 미안해. 오늘 기분이 너무 안 좋아서 그냥 너한테 오고 싶었어. 괜찮아. 걱정돼서 그래. 무슨 일인데 그렇게 속상해? 오늘 회사에서 실수했어. 상사한테 혼났어. 너무 창피하고 속상해. 힘들었겠다. 여기 와서 따뜻하게 좀 쉬어. 벽난로 불도 켰어. 고마워. 지현아, 여기 진짜 따뜻하다. 너네 집 분위기도 너무 좋아. 네가 오면 항상 좋지. 차 한잔 할래? 따뜻한 유자차 있어. 응, 좋아. 유자차 마시면 기분 좀 나아질 것 같아. 여기 유자차. 천천히 마셔. 오늘 무슨 실수했는지 말해줄래? 회의 자료를 잘못 준비했어. 중요한 파일을 빠뜨렸어. 다들 날 봤어. 정말 당황했겠다. 상사도 많이 화냈어? 목소리도 커지고 나 울 뻔했어. 다들 조용해졌어. 그런 일 누구나 한 번쯤은 해. 나도 전에 실수했었어. 정말?
지현이도 실수한 적 있어? 물론이지. 처음 일 시작했을 때 많이 틀렸어. 근데 점점 나아졌어. 그래도 너무 부끄러워. 내일 회사 가기 싫어. 내일 가면 다 괜찮아질 거야. 오늘은 그냥 푹 쉬자. 네가 있어서 다행이야. 얘기하니까 좀 속이 편해져. 마음이 조금 괜찮아졌으면 좋겠다. 내 기분 내가 이해해. 고마워, 지현아. 언제나 내 얘기 잘 들어줘서. 친구니까 당연하지. 네가 힘들 때 나도 마음이 아파. 벽난로 앞에 앉으니까 기분이 좀 좋아져. 불빛도 예쁘다. 겨울에는 벽난로가 최고야. 밖에 눈도 온대. 진짜? 창밖에 눈 내리면 더 좋겠다. 우리 잠깐 창문 열어볼까? 하얀 눈이 보여. 와, 진짜 눈 온다. 너무 예쁘다. 잠깐 잊고 있었어. 겨울이니까 이렇게 따뜻하게 이야기하는 것도 좋은 것 같아. 맞아. 요즘 너무 바쁘고 힘들었는데 오늘은 좀 쉬고 싶었어. 오늘은 다 잊고 우리 좋아하는 노래도 들을까? 응, 좋은 생각이야. 노래 들으면서 얘기 더 하자. 네가 좋아하는 노래 바로 틀게. 과자도 있는데 먹을래? 응, 고마워. 지현이 덕분에 정말 힘이 난다. 너도 나한테 중요한 친구야. 이런 날엔 서로 도와야지. 이런 친구가 있어서 행복해. 다음엔 내가 맛있는 거 사줄게. 약속이야. 다음에는 밖에서 맛있는 거 먹자. 응, 그럼 오늘은 여기서 따뜻하게 보내자. 그래, 우리 천천히 이야기하고 푹 쉬자. 고마워, 지현아. 오늘 정말 많이 위로가 됐어. 언제든 찾아와도 돼. 네가 필요하면 항상 여기 있을게. 알겠어. 오늘 덕분에 다시 힘낼 수 있을 것 같아. 내일도 화이팅이야. 잘 될 거야. 응, 고마워. 이제 마음이 조금 가벼워졌어? 다행이다. 우리 같이 따뜻하게 겨울 보냈으면 좋겠어. 나도 그래. 오늘 밤은 정말 잊지 못할 것 같아. 좋은 추억이 됐으면 해. 이제 노래 듣고 조금 더 이야기하자. 응, 좋아. 지현아, 정말 고마워. 나도 고마워, 수민아. 언제나 힘내자. 오늘 정말 힘든 하루였어. 나도 그래. 회사에서 일이 많았어. 아, 정말. 무슨 일이 있었어? 동료랑 약간 다퉜어. 아직 마음이 무거워. 그런 날도 있지. 여기 불 앞이라서 조금 따뜻해진다. 응, 불빛이 정말 좋아. 마음이 조금 편해져. 오늘 저녁은 맛있었어. 난 배가 별로 안 고팠어. 나도 많이 못 먹었어. 생각이 많았거든. 그래도 같이 있으니까 좋아. 말 안 해도 편해. 맞아. 그냥 옆에 있는 것만으로 힘이 돼. 손이 차가워 보여. 담요 줄까? 응, 고마워. 담요 덮으니까 더 따뜻하다. 오늘 무슨 생각 많이 했어? 일도 걱정했고, 지민도 걱정했어. 나 때문에. 아니, 그냥 둘 다 힘들까봐. 우리 둘 다 잘하고 있어. 힘들어도 같이 있잖아.
맞아. 내 옆에 있어 줘서 고마워. 내가 더 고마워. 수진 덕분에 견딜 수 있어. 불빛 보니까 마음이 조금 차분해진다. 불소리도 좋지. 조용하고 평화로워. 이런 시간이 자주 있었으면 좋겠어. 우리 주말에도 이렇게 쉬자. 좋아. 밖에 눈 와서 더 운치 있다. 창문 밖 눈이 예쁘다. 같이 볼래? 잠깐 볼까? 너무 아름다워. 어릴 때 눈 오면 밖에서 놀았지. 맞아. 눈사람 만들고 눈싸움도 했어. 요즘은 바빠서 그런 시간 없지. 그렇지만 이렇게 따뜻하게 앉아 있는 것도 좋아. 수진, 오늘 너무 힘들었으면 내일은 좀 쉬자. 그래, 내일은 집에서 쉴래. 혹시 차 한 잔 마실래? 따뜻한 차 마시면 더 좋을 것 같아. 내가 가져올게. 어떤 차 마실래? 유자차 마시고 싶어. 알았어. 잠깐만 기다려. 고마워, 지민. 네가 있어서 든든해. 나도 수진이 있어서 행복해. 우리 오늘 말 많이 안 해도 괜찮지? 그냥 이렇게 있으면 돼. 불빛 보면서 마음이 풀리는 것 같아. 수진 웃는 얼굴 보니까 나도 기분이 좋아져. 지민이 피곤해 보여. 괜찮아? 조금 피곤해. 하지만 괜찮아. 내일은 늦게 일어나도 돼. 그래, 오랜만에 늦잠 자자. 오늘 수고 많았어, 지민. 수진도 고생했어. 정말 고마워. 오늘 밤은 잘 잘 수 있을 것 같아. 나도 그래. 좋은 꿈 꾸자. 응, 좋은 밤 보내. 수진도 좋은 밤 보내. 사랑해, 지민. 나도 사랑해, 수진. 이제 우리 조금만 더 불 앞에 앉아 있을까? 조금만 더. 이 시간이 참 좋아. 나도 고마워. 안녕, 승현아. 왜 밖에 있었어? 얼굴이 빨개졌어. 안녕하세요, 유나 누나. 저 길을 잃었어요. 많이 추웠어요. 아이고, 괜찮아. 여기 안에 들어와. 따뜻한 불 앞에 앉자. 네, 고마워요. 불이 정말 따뜻하네요. 손도 얼었지? 손 좀 펴봐. 내가 담요도 줄게. 네, 손이 차가워요. 담요 감사합니다. 어디서 길을 잃었어? 집에 가다가 그런 거야? 네, 엄마 심부름 갔다가 길을 잘못 들었어요. 무서웠겠네. 괜찮아, 이제 안전해. 네, 처음에 무서웠어요. 지금은 괜찮아요. 엄마랑 연락은 했어? 아니요, 핸드폰이 집에 있어요. 그랬구나. 걱정하실 것 같아. 내가 엄마한테 전화해 줄까? 네, 부탁드려요. 우리 집 전화번호 알아요? 응, 알아. 잠깐만 기다려. 전화건은 신용. 네, 잘 연결됐어. 엄마가 뭐래요? 곧 오신다고 하셨어. 걱정하지 마. 정말 다행이에요. 유나 누나가 도와줘서 좋아요. 우리가 이웃이잖아. 당연히 도와야지. 불 앞에 앉으니까 진짜 따뜻해요.
응, 겨울에는 불이 최고야. 밖에 눈도 많이 왔더라. 네, 눈이 많이 쌓였어요. 미끄러워서 넘어질 뻔했어요. 조심해야 해. 장갑도 안 꼈지? 네, 그냥 나왔어요. 손이 아파요. 다음부터는 꼭 장갑 끼고 다녀. 감기 걸릴 수도 있어. 네, 알겠어요. 유나 누나는 추운 거 안 좋아해요. 나는 좀 추위 많이 타. 그래서 따뜻한 차도 좋아해. 저도 차 마시고 싶어요. 그럼 따뜻한 유자차 줄게. 잠깐만 기다려. 감사합니다, 유나 누나. 여기 유자차야. 천천히 마셔. 향이 좋아요. 맛도 달아요. 따뜻한 차 마시면 기분도 좋아져. 맞아요. 이제 손도 따뜻해졌어요. 옷도 두껍게 입었네. 그래도 추웠지? 네, 바람이 많이 불어서 추웠어요. 오늘은 집에서 푹 쉬어야겠다. 네, 엄마 오시면 바로 집에 갈 거예요. 엄마 오시기 전까지 여기 있어도 돼. 네, 감사합니다. 유나 누나는 오늘 뭐 했어요? 나는 집에서 책 읽었어. 그리고 쿠키도 구웠지. 쿠키요? 맛있겠다. 먹어볼래? 조금 줄게. 네, 정말 좋아요. 여기 따뜻한 쿠키야. 맛있어요. 유나 누나가 요리도 잘하네요. 고마워, 승현아. 네가 맛있게 먹으니 나도 기뻐. 오늘 누나 덕분에 기분이 좋아졌어요. 나도 네가 안전해서 좋아. 앞으로 조심해야 해. 네, 다시는 혼자 멀리 가지 않을게요. 엄마 오실 때까지 여기서 이야기하자. 네, 좋아요. 누나는 겨울에 뭐 하는 거 좋아해요? 나는 눈사람 만들기랑 눈싸움 좋아해. 저도요. 다음에 같이 해요. 그래, 약속이야. 오늘 정말 고마워요. 유나 누나. 언제든지 승현아, 우리 이웃이잖아. 누나 덕분에 추위도 이겼어요. 앞으로 더 조심하고 필요하면 언제든 와. 네, 정말 감사합니다. 엄마 오시면 인사할게요. 그래, 승현아. 엄마 오시면 조심히 집에 가. 네, 안녕히 계세요, 유나 누나. 안녕, 승현아. 다음에 또 보자. 안나 안녕. 밖에 눈이 많이 왔어요. 네, 민수 씨. 정말 예쁘죠? 집도 아주 조용해요. 맞아요. 오늘 고양이들이 많이 추울 것 같아요. 맞아요. 그래서 이불을 더 넣어줬어요. 잘 했어요. 이리 와요. 벽난로 옆이 따뜻해요. 네, 정말 따뜻하네요. 불빛이 너무 좋아요. 고양이 미미도 여기 와서 자고 있어요. 미미야, 여기 와. 따뜻하지? 요 미미가 기분이 좋아 보여요. 네, 미미가 벽난로 앞을 좋아해요. 나도 고양이처럼 늘 벽난로 옆에 있고 싶어요. 민수 씨 커피 마실래요? 네, 좋아요. 고마워요. 여기 있어요. 따뜻한 커피예요. 감사합니다. 안 나는 커피 좋아해요? 네, 겨울에는 꼭 마셔요. 민수 씨는요? 저도요. 오늘 같은 날엔 커피가 최고예요. 밖에 나가고 싶지만 너무 추워요.
맞아요. 눈도 미끄러워 보여요. 고양이들도 밖에 안 나가요. 맞아요. 미미는 창문만 보고 있네요. 미미야, 눈 보고 싶어? 미미가 야옹하고 대답했어요. 귀여워요. 고양이랑 있으면 마음이 편해요. 저도요. 오늘은 쉬는 날이라서 좋아요. 민수 씨, 오늘 뭐 하고 싶어요? 저는 책 읽고 싶어요. 안나는요? 저는 뜨개질 하고 싶어요. 아주 좋아요. 같이 해요. 네, 같이 있으면 더 따뜻해요. 제 뜨개질은 어려워요. 아니요, 민수 씨도 해볼래요? 네, 가르쳐 주세요. 실을 이렇게 잡고 바늘을 돌려요. 아, 이렇게요? 네, 잘했어요. 민수 씨 손이 좋아 보여요. 고마워요. 재미있네요. 만들고 싶은 것 있어요? 저는 목도리 만들고 싶어요. 좋아요. 색깔은 뭐가 좋아요? 파란색이 좋아요. 파란 실 여기 있어요. 감사합니다. 안나는요? 저는 빨간색 목도리 만들 거예요. 크리스마스 색이네요. 네, 그래서 더 신나요. 밖에 눈도 오고 안은 따뜻하고 정말 좋아요. 맞아요. 이렇게 따뜻한 겨울이 좋아요. 고양이도 우리도 행복해 보여요. 네, 오늘 좋은 하루예요. 저녁에는 같이 영화 볼래요? 네, 좋아요. 팝콘도 만들까요? 네, 팝콘도 먹고 싶어요. 그럼 뜨개질 끝나고 같이 준비해요. 좋아요. 오늘 하루가 특별해요. 민수 씨와 같이 있어서 그래요. 저도 안나 씨랑 같이 있어서 행복해요. 우리 고양이도 행복하겠죠? 네, 모두 행복한 겨울이에요. 고마워요, 민수 씨. 저야말로 고마워요, 안나 씨. 오늘도 좋은 저녁 보내요. 네, 좋은 밤 되세요. 안녕하세요. 혹시 새로 이사 오신 분이세요? 네, 맞아요. 저는 지훈입니다. 오늘 처음 이 동네에 왔어요. 반가워요, 지훈 씨. 저는 민지예요. 여기에서 살고 있어요. 만나서 반가워요, 민지 씨. 이 동네는 정말 조용하네요. 네, 맞아요. 겨울에는 더 조용하고 따뜻해요. 집은 찾기 쉬웠어요. 네, 지도 보고 왔어요. 그런데 조금 추워서 힘들었어요. 오늘 정말 추워요. 손도 많이 시렵죠? 네, 손이 시려워서 움직이기 힘들었어요. 혹시 따뜻한 차 한 잔 하실래요? 저희 집에 오세요. 정말요, 괜찮으세요? 네, 괜찮아요. 저도 집에서 벽난로 불을 피웠어요. 아주 따뜻해요. 벽난로요? 너무 좋아요. 저는 어릴 때만 봤어요. 그럼 경험해 보세요. 오랜만에 벽난로 앞에서 이야기하면 좋아요. 감사합니다, 민지 씨. 정말 친절하시네요. 아니에요. 이 동네 사람들은 다 친절해요. 저는 아직 한 명도 못 만났어요. 민지 씨가 첫 번째예요. 앞으로 이웃들도 많이 만날 수 있어요. 다들 인사 잘해요. 기대돼요. 이 동네는 겨울에 뭘 해요? 겨울에는 눈사람 만들기도 하고 같이 차도 마셔요. 와, 눈사람 좋네요. 저는 눈 오는 게 좋아요.
오늘 저녁에도 눈이 온대요. 혹시 밖에서 본 적 있어요? 네, 이사할 때 조금 왔어요. 눈이 정말 하얗고 예뻤어요. 맞아요. 여기는 겨울이 더 아름다워요? 민지 씨 집은 어디에 있어요? 바로 이쪽이에요. 빨간 문 보이세요? 아, 네, 아주 예쁜 집이네요. 고마워요. 안에 크리스마스 장식도 많이 했어요. 크리스마스 좋아하세요? 네, 저는 크리스마스 분위기를 좋아해요. 저도요. 집에서 크리스마스 트리 만들었어요. 네, 작은 트리가 있어요. 같이 보실래요? 네, 정말 기대돼요. 그럼 이쪽으로 오세요. 신발 벗고 들어오시면 돼요. 네, 알겠어요. 벽난로 불이 정말 따뜻하네요. 네, 여기 앉으세요. 담요도 드릴게요. 감사합니다. 여기는 정말 포근하네요. 차는 녹차 괜찮으세요? 에어 좋아해요. 감사합니다. 여기요. 따뜻한 차 드세요. 정말 맛있어요. 몸이 따뜻해져요. 저도 차 마시면 마음이 편해져요. 민지 씨는 여기서 오래 사셨어요. 네, 5년 정도 됐어요. 그럼 이 동네에 대해 잘 아시겠네요. 네, 궁금한 거 있으면 언제든 물어보세요. 혹시 근처에 슈퍼마켓 있어요? 네, 큰 슈퍼가 걸어서 10분 거리에 있어요. 아, 다행이네요. 내일 가봐야겠어요. 길이 헷갈리면 같이 가드릴 수 있어요? 아, 정말요? 너무 감사해요. 아니에요. 이웃이니까 도와드리고 싶어요. 민지 씨 덕분에 마음이 편해졌어요. 저도 새로운 이웃이 생겨서 기뻐요. 앞으로 자주 이야기하고 싶어요. 저도요. 언제든 놀러 오세요. 오늘 초대해 주셔서 고마워요. 정말 따뜻했어요. 저도 고마워요. 조심히 들어가세요. 네, 안녕히 계세요. 안녕히 가세요, 지훈 씨. 엄마 여기 앉아도 돼요? 그럼 수진아, 불 옆이 따뜻하네. 추워? 네, 조금 추워요. 불이 정말 따뜻해요. 마시멜로 구워 볼래? 네, 마시멜로 어디 있어요? 이 봉지 안에 있어. 젓가락도 준비했어. 엄마 젓가락을 이렇게 사용해요? 응, 마시멜로를 젓가락 끝에 꽂아봐. 이렇게 맞아요. 네, 잘했어. 이제 불 위에 조심히 올려. 엄마, 마시멜로가 너무 가까워요. 아니, 딱 좋아. 타지 않게 계속 돌려줘야 해. 알겠어요. 엄마도 구울 거예요. 물론이지. 우리 같이 해보자. 엄마, 마시멜로 냄새가 너무 좋아요. 맞아. 달콤한 냄새지. 캠핑장에서 먹으니까 더 맛있어. 엄마, 마시멜로가 노래졌어요. 이제 먹어도 돼요? 조금만 더 구워봐. 겉이 약간 갈색이면 딱이야. 아, 이제 된 것 같아요. 엄마 것도 다 됐어요? 응, 내 것도 잘 익었어. 같이 먹자. 정말 맛있어요. 엄마, 항상 이렇게 맛있었어요? 네, 어릴 때도 캠핑 가면 항상 굽곤 했지. 엄마랑 같이 구우니까 더 재미있어요.
나도 그래, 수진아. 함께해서 행복해. 엄마, 아빠는 어디 계세요? 아빠는 텐트에서 물 가져오고 계셔. 아, 그래서 안 보였어요? 아빠도 마시멜로 좋아하세요? 응, 아빠도 좋아해. 조금 남겨두자. 네, 아빠 오면 같이 또 구워요. 그래, 우리 조금 쉬면서 기다리자. 엄마, 여기 앉으니까 진짜 따뜻해요. 불 옆에 있으면 겨울도 안 추워. 엄마, 캠핑 자주 오고 싶어요. 다음 방학 때 또 오자. 진짜요? 약속이죠? 응, 약속할게. 엄마, 눈도 오고 너무 좋아요. 하얀 눈이랑 따뜻한 불. 참 예쁘지? 네, 엄마. 친구들도 데려와도 돼요? 물론이지. 다음엔 친구들도 같이 오자. 엄마, 마시멜로가 좀 탔어요. 어떡하죠? 괜찮아. 조금 탄 것도 맛있어. 한번 먹어봐. 바삭하고 달아요? 신기해요. 그렇지? 불 조절이 어려워서 가끔 타기도 해. 엄마, 캠핑에서 뭐가 제일 좋아요? 나는 가족이랑 이렇게 이야기하는 시간이 좋아. 저도 그래요. 엄마랑 이야기하면 편해요. 수진이랑 이야기하면 나도 마음이 따뜻해져. 엄마, 오늘은 정말 행복해요. 나도야, 수진아. 우리 좋은 추억 만들자. 엄마, 마시멜로 더 구워도 돼요? 그럼 많이 구워. 오늘은 특별한 날이니까. 엄마, 불 조심하세요. 고마워, 수진아. 너도 조심해. 엄마, 손이 조금 뜨거워요. 그러면 잠깐 멀리 두고 식혀. 네, 알겠어요. 이제 괜찮아요. 다행이다. 배 안 고파? 조금 고파요. 마시멜로만 먹으니까 더 배고파요. 이따가 아빠 오면 라면도 끓여줄게. 와, 좋아요. 라면도 먹고 싶었어요. 맛있게 먹자. 오늘 밤은 특별하니까. 네, 엄마, 오늘 정말 고마워요. 나도 고마워, 수진아. 사랑해. 저도 사랑해요, 엄마. 이제 조금 쉬자. 불 보면서 이야기하자. 네, 엄마. 옆에 있어줘서 고마워요. 언제나 옆에 있을게. 수진아, 겨울밤이 아름답지? 네, 엄마. 정말 아름다워요. 우리 내년에도 또 오자. 현우가 엄마 꼭이요.